ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، ތިލަދުންގެ ފަރާތުން އަޅުގަނޑާ އެކީގަ ތި މި އިންޓަވިއު ބާއްވާތީ. އާދެ، މި ގައުމުގެ ކަންތައްތައް ހަމައަކަށް އެޅުމަށްޓަކާ، ގައުމު ތަރައްގީ ކުރުމަށްޓަކާ، ގައުމުގެ މިނިވަންކަން ހިމާޔަތްކޮށް ޔަގީން ކުރުމަށްޓަކާ އަޅުގަނޑު ކުރިމަތި ލައިގެން މި އުޅޭ ސަބަބަކީ ގައުމުގެ ކަންތައްތައް މިހާރު މިއޮތީ ބޮއްސުންލާފަ ހަގީގަތުގަ. އިޤްތިޞާދު އޮތީ އަނދަވަޅަކަށް ވެއްޓިފަ. ތަރައްގީ ވަނީ އެތައް އަހަރެއް ފަހަތަށް ސޮއްސާލާފަ. އެހެންވީމަ، މި ކުރިން ވެސް ރައީސް ޔާމީންގެ ވެރިކަމުގަ ފެނިގެން ދިޔަ ފަދަ ތަރައްގީއަށް ރައްޔިތުން ބޭނުންވެފަވާތަން ފެނޭ. މި ގައުމުގެ މިނިވަންކަން ޔަގީން ކުރަން އެބަ ބޭނުންވޭ. އަޅުމެންގެ މި ސޮވަރެންޓީ އަޅުމެންނަށް، އަޅުމެންގެ މި އިސްތިޤްލާލް އަޅުމެންނަށް ޔަގީންވާން އެބަ ބޭނުންވޭ ރައްޔިތުން. އެހެންވީމަ، އެކަން އަޅުގަނޑަށް ޔަގީންކަމާއެކީގަ ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެހެންވެގެން ކުރިމަތިލީ. އަޅުގަނޑު މިއަދާ ހަމައަކަށް އަދި ނުވަން އިނގޭތޯ 5 އަހަރު ނުނިމޭ ވަރުގެ ވައުދެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި 5 އަހަރުގެ ދައުރެއްގަ ކުރެވޭ ވަރުގެ ވައުދު ވާންޖެހޭނީ. ދެން އެވަރު ނުނިމޭ ވަރުގެ ވައުދެއް ކަމެއް ވެއްޖާ ބަޔާން ކުރައްވާނެ ސާފުކޮށް އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ބަހާ އަމަލާ ދިމާވާން ޖެހޭނެ. ދިމާވެގެން ނޫނިއްޔާ ރައްޔިތުންނާ ހަމަޔަކަށް އަންނާނެ ކަމެއް ނެތް އިނގޭތޯ. އެހެންވީމަ މިއަދާ ހަމަޔަށް ވެސް މި ކެމްޕޭން ތެރޭގަ އަދި އަޅުގަނޑުގެ މެނިފެސްޓޯގަ ހިމަނާފަ މިހިރަ ކަންކަމަކީ، އެ ކަންކަން އިޢުލާން ކުރަމުން މި އަންނަ ކަންކަމަކީ އަޅުމެންގެ ތެރޭގަ މި މަޝްވަރާ ކުރެވި، ޓެކްނިކަލް ބެކްގްރައުންޑް ވެސް އޭގެ ތެރޭގަ ހިމެނިގެން ތައްޔާރު ކުރެވިފަ ހުރި ސިޔާސަތުތައް. އެހެންވީމަ އެކަންކަން ކުރެވޭނެ ކަމުގެ މި ޔަގީންކަން އަޅުގަނޑަށް އެބަ އިނގޭތޯ. ތަރައްގީގެ ކަންތައްތައް ކަމަށް ވިޔަސް އަދި އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖެހުމަށްޓަކާ ކުރަން ހުށަހެޅިފަ ހުރި ކަންތައް ކަމުގަ ވިޔަސް އަދި ދެން ހުރި މި ބައިވަރު އެހެން މި މަޝްރޫޢުތައް ކަމަށް ވިޔަސް، އެހެން 5 އަހަރަށް ވާވަރަށް ވައުދު ވާން ވާނީ. އެއަށްވުރެ މައްޗަށް ދުރަށް ވައުދު ވެގެންނެއް މި އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ކަމުދާ ކަމަކަށް ވާނެ. ވަރަށް މުހިއްމު ކަމެއް މި ނޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނެއް ރައްޔިތުންގެ މަޝްވަރާއެއްކޮށް ހެދިފަ އޮތުން ހަގީގަތުގަ އިނގޭތޯ. އެކަހަލަ ޕްލޭނެއް ހެދި، އެކަހަލަ މި ސްޓްރެޓެޖީތަކެއް ގައުމީ ލެވެލްގަ އެއްބަސްވެވިފަ އޮވެއްޖިއްޔާ، އަދި އޭގެ އިތުރަށް އެ ގާނޫނީ ބާރުވެރިކަން ދެވިއްޖިއްޔާ، އެ ވާނެ ހަގީގަތުގަ އަޅުގަނޑަށް އަދި އަޅުގަނޑުމެންގެ ފަރާތުން ރައްޔިތުންނަށް ކޮށްދެވޭ ވަރަށް ބޮޑު ކަމަކަށް. އެއީ 5 އަހަރު ތެރޭގަ މުޅި ރާއްޖެ ތަރައްގީ ނުކުރެވޭތީ. ދެން އެހެންވީމަ އެ ޕްލޭނަކީ ދެން އަންނަ ސަރުކާރެއް އަޔަސް، ދެން އަންނަ ސަރުކާރެއް އަޔަސް އޮނަރ ކުރާނެ އެއްޗެއް. ދެން އެއަށް އަންނާނެ ބަދަލުތަކެއް މައިގަނޑު ބަދަލު ނުވޭ އިނގޭތޯ. އެހެންވީމަ ގައުމީ ތަރައްގީގެ 20 އަހަރު ދުވަހުގެ ޕްލޭނެއް މިސާލަކަށް އޮތުމަކީ ހަމަ ގައުމަށް ވަރަށް ރަނގަޅު ކަމެއް. މި ފަށާފަ ހުރި އެއްވެސް މަޝްރޫއެއް އިނގޭތޯ، އެގްރީމަންޓުގަ ސޮއިކޮށް ފަށާފަ ހުރި އެއްވެސް މަޝްރޫއެއް ކެންސަލް ކުރުމުގެ ވިސްނުމެއް ނެތް އިނގޭތޯ އަޅުގަނޑުގެ. އެހެން ނަމަވެސް އެ މަޝްރޫއުތައް ބެލޭނެ އިނގޭތޯ، އެގްރީމަންޓްތައް ބެލޭނެ. ބަލާފަ އޭގެން ރައްޔިތުންނަށް ވަނީ ބޮޑު ގެއްލުމެއްތޯ ނޫންތޯ ބެލޭނެ. ބަލާފަ ނަގަންޖެހޭ ޑިސިޝަންސް ނަގާނަން އިނގޭތޯ. އެހެން ނޫނިއްޔާ ދެން ހަމަ ހުރިހާ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދާ އަދި އަމުދުން ރައްޔިތުންނަށް ފައިދާވާ ކަހަލަ ކަމެއް ހިނގަންޏާ ކުރިއަށް ދާނެ. ހަމަ އެންމެ އެގްޒާމްޕަލެއް ދަންނަވާލަން ވެގެން ހަމަ މި ތިލަދުންމައްޗާ ގުޅޭ މަޝްރޫއެއް ހދ. އަލުގެ މި ހެދޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓް. އެއީ އަދި އޭގެ ތަފްސީލްތައް އަޅުގަނޑަށް އެހާ ބޮޑަށް ނޭނގުނަސް ޔަގީނުން ވެސް މުހިއްމު މަޝްރޫއެކޭ. ވަރަށް މުހިއްމު މަޝްރޫއެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އަޑު އިވެނީ، މި އަޅުގަނޑުމެންނަށް ނިސްބަތްކޮށް އެބަ ބުނޭ، މި އަޅުގަނޑުމެން ވެރިކަމަށް އައިއްސިޔާ އެއާޕޯޓް މަޝްރޫއު ހުއްޓާލާނެ. އެކަހަލަ ވާހަކަ. އެހެން އެއްގޮތަކަށް ވެސް އެއީކީ ހަގީގަތެއް ނޫނޭ. އެއާޕޯޓް ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ ހަނިމާދޫ އެއާޕޯޓް 12 ސްޕީޑު ގެންގޮސް ނިންމަދޭނަން. އެއީ ކުރަންޖެހޭ ކަމެއް. އެއީ އެގްޒާމްޕަލެއް މިސާލެއް ދެއްކުމުގެ ގޮތުން މި ދެންނެވީ. އެހެން ހުރި ރައްޔިތުންނަށް ފައިދާ ހުރި ހުރިހާ މަޝްރޫއެއް ކުރިއަށް ދާނެ. ދެން މި ނުހިނގާ ހުރި މަޝްރޫއުތަކާ މި އަޑި ނޭނގޭ ކަހަލަ އެކި ކަހަލަ ސުވާލު އުފެދޭ އެގްރީމަންޓްތައް ބެލޭނެ. ބަލާފަ އެއަށް ގެންނަންޖެހޭ ބަދަލެއް އޮތިއްޔާ ގެނެވޭނެ. ދެން އެ ބަދަލަކީ އެންމެ އެކްސްޓްރީމަށް ދާކަން ވަންޏާމު ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ވެއްޖާމު ކެންސަލް ކުރަންޖެހޭނެ. އެހެން ހަދަންޖެހޭ އެހެން ވެސް ހަދާނަން އިނގޭތޯ. ހަދައިގެން ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ގޮތެއް ހޯދަދޭނެ. މި އައިހެވަން މަޝްރޫއު، މި އިހަވަންދިއްޕޮޅުގެ މި ޓްރާންސްޝިޕްމަންޓް ބަނދަރާ ދެން އެ މެގަ މަޝްރޫއު. އެ މަޝްރޫއަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު މަޝްރޫއެއް. ދެން މިދިޔަ ސަރުކާރުގެ ރައީސް ޔާމީން ވެރިކަމުގަ ހަމަ އެއަށް ޚާރިޖީ ގޮތުން އައި އެކި ކަހަލަ ޗެލެންޖަސްތައް އައި. ދެން އަޅުގަނޑުމެން އެކަން ކުރަން ވިސްނާ ވާހަކަ މިހާރު އޮންނަނީ އިއުލާން ވެސް ކޮށްފަ. އެ ސްކޭލްގަ ނުގެންދެވުނަސް އޭގެ ކޮންމެސް ބައިކުޅަ ބައެއް ނަމަވެސް އެބަ ޖެހޭ ހިންގަން. އެ ސަރަހައްދަށް ބަލާއިރުގަ އިޤްތިޞާދީ ގޮތުން ވަރަށް މުހިންމު މަޝްރޫއެކޭ. އެ ސަރަހައްދުގެ އަޅުމެންގެ މި ނޯދަން ޑިވެލޮޕްމަންޓް ޒޯނަށް ބަލާއިރުގަ ވަރަށް މުހިންމު މަޝްރޫއެއް. އެހެން އޭގަ ދެން ނެގޯޝިއޭޓް ކުރަންޖެހޭ، ޚާރިޖީ ސިޔާސަތު ތެރެއިން ކުރަންޖެހޭ ނެގޯޝިއޭޝަނެއް ކުރެވޭނެ، ކުރަން ވެސް ވާނެ. ކޮށްގެން އެ މަޝްރޫއަށް ކޮންމެސް ވަރެއްގެ އެކަށީގެންވާ ވަރެއްގެ މި އަލިކަމެއް ހަގީގަތަކަށް ވުން އެ އިރާދަކުރެއްވިޔާ އަޅުމެން ހާސިލު ކުރާނެ ކަމަށް، ކުރަން ބޭނުން ކަމަށް. އައިހެވަން މަޝްރޫއު ވަރަށް މުހިއްމު. ދެން ރިސޯޓްތައް އަދި ނެތް މި އެކަށީގެންވާ ވަރަށް ގާތަށް ވެސް ހދ. ގަ ހާއްސަކޮށް. އެހެންވީމަ ރިސޯޓް އިންޑަސްޓްރީ ވަރަށް މުހިއްމު ގެނައުން އިނގޭތޯ. އޭގެ ސަބަބުން ހަމަ އެތައް ހާސް ވަޒީފާއެއް އުފެދިގެން ދާނެ. ދެން ހަމަ މި މަސްވެރިކަމުގެ ރަށްތައް އެބަހުރި އިނގޭތޯ. މަސްވެރިކަމަށް ވަރަށް ޚާއްޞަ ރަށްތައް އެބަހުރި ހާދިފަ. މި ރަށްތަކަށް ވެސް ހަމަ މަސްވެރިކަން އިތުރަށް ކުރިއެރުމަށްޓަކާ ކުރަންޖެހޭ އެކި ކަހަލަ ތަރައްގީގެ މަސައްކަތްތައް ހުންނާނެ. އެހެންވެ މަސްވެރިކަމާ ޓޫރިޒަމާ މި އަދި ޓްރާންސްޝިޕްމަންޓް ބަނދަރާ މި ހުރިހާ ކަމެއް އެކުލެވިގެން މި ހާއަލިފާ ހދ. ށަވިޔަނި މި ހިސާބަށް ތަރައްގީގެ ބޮޑެތި ކުރިއެރުންތައް އަންނާނެ. އެންމެ ފުރަތަމަ ކަމަކަށް އެއާޕޯޓް އެބަޖެހޭ ހެދެން. އެތަ ހދ. ގެ ހަނިމާދޫ އެއާޕޯޓް ހެދެންޖެހޭ، އިންޓަރނޭޝަނަލް އެއާޕޯޓް. އަދި މި އަދި އިތުރު އެއާޕޯޓްތައް އަޅާ ވާހަކަ އަޅުގަނޑު އިޢުލާން ކުރަނީ. ދެން އަނެއް ކުޅުދުއްފުށި އެއާޕޯޓް ތަރައްގީކޮށް، މި އެއާޕޯޓްތައް ރަނގަޅަށް ހެދިގެން ދިޔައިމަ، ދެން ބެޑްތައް ގެނައުން އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން މި އިޢުލާން ކޮށްފަ ހުންނާނެ އެކި ރަށްތަކުގަ މި އެކަމާ ބެހޭ ތަފްސީލްތައް އިނގޭތޯ. ހދ. ހާއަލިފަށް އިތުރު ޓޫރިޒަމްގެ މި އެނދުތައް އިތުރު ކުރެވޭނެ ގޮތްތައް. އެހެންވީމަ، މި އެއާޕޯޓެއް ދޮރާއްޓެއް ހުޅުވެންޖެހޭ އިންޓަރނޭޝަނަލް ފެންވަރުގަ. އިޤްތިޞާދީ ގޮތުން ބާރުވެރި ކުރުން، ހަގީގަތުގަ އިޤްތިޞާދީ ގޮތުން ޒުވާނުން މި އަމިއްލަ ރަށުގަ ތިބެގެން ވަޒީފާ އަދާ ކުރެވޭނެ ގޮތްތައް ވާން އެބަޖެހޭ. މިސާލަކަށް އަޅުމެން ކޭލާއަށް ދިޔައިރުގަ ކޭލާގެ ރައްޔިތުން ޒުވާނުން އެންމެ ބޮޑަށް ބޭނުންވަނީ ރަށަށް އައިސް ވަޒީފާ އަދާ ކުރަން. ޓޫރިޒަމް ކުރިއަށް ގެންދަން ހަގީގަތުގަ ބޭނުންވޭ. އެހެންވީމަ އަޅުމެން އިޢުލާން ކުރިން ފަޅު ތެރޭގަ ރިސޯޓެއް ހެދުމަށް ފުރުސަތު ދޭނެ ވާހަކަޔާ މިފަދަ ކަންތައްތަކުގެ ވާހަކަ، ދަނޑުވެރިކަން އިތުރަށް ކުރިއަށް ގެންދެވޭނެ ފުރުސަތުތައް ދިނުން. އެހެންވީމަ، މިހެން ހުރި އިޤްތިޞާދީ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހަދައިދިނުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން އެފަދަ ފުރުސަތުތައް ހޯދާ ދެވުނީމަ، އެއީ އެންމެ ބޮޑު ޗެލެންޖެއް އޭރުން އެއޮތީ އޯވަކަމް ކުރެވިފަ. ވަޒީފާ އާމްދަނީ ހޯދޭނެ ގޮތްތައް ހޯދައިދިނުން. ދެން އެއާ އެކީގަ ހަމަ މި ގެދޮރުވެރިކަން ބޭނުންވާނެ ހުރިހާ ރައްޔިތުންނަށް ވެސް. އެހެންވީމަ، މި ދެ މައިގަނޑު ދެ ސިޔާސަތު ތަންފީޒު ކުރުން. ތިލަދުންމަތީގެ ރައްޔިތުން ވެސް ހަމަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ހަމަ އަޅުގަނޑަށް ވޯޓު ދޭންވީ. އަޅުގަނޑަކީ ރައްޔިތުންނަށް ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަމާއެކީ މަސައްކަތް ކުރާނެ މީހެއް ވީމަ، ރައްޔިތުންގެ އުއްމީދުތައް ހަގީގަތަކަށް، ހަގީގަތުގަ ހަދާދޭނެ މީހަކަށް ވާތީވެ، ނަތީޖާ ނެރެދޭނެ މީހަކަށް ވާތީވެ. އެހެންވެގެން. ތިލަދުންމަތިން ފެށުން އެއީ އިއްތިފާގެއް. އެހެން މި ދެންނެވީ، ރައީސް ޔާމީން ވިދާޅުވެފަ އޮތީ އެމަނިކުފާނުގެ ކެމްޕޭން ފަށާނީ ތިލަދުންމަތިން ކަމަށް. އެއީ އޭގެ ކުރީގަ ބައެއް އެހެން ދިމަދިމާލަށް ދެވިފަ އޮތީމަ އެއްކޮށް ވެވުނު ކޮމިޓްމަންޓެއް އެމަނިކުފާނަށް. އެހެން އަޅުގަނޑުމެން ވެސް ހަމަ އެމަނިކުފާނުގެ ކޮމިޓްމަންޓް ހިފެހެއްޓުމަށްޓަކާ ތިލަދުންމަތިން ފެށީ، ތިލަދުންމަތިން ފެށިއިރުގަ ދެން އަޅުގަނޑު ވެސް ނިސްބަތްވާ އަތޮޅަށް ވެގެން ދިޔަ.